Luke chapter 24. Τῇ δὲ μιᾷ τῶν σαββάτων ὀρθροῦ βαθέως, ἐπεὶ τῇ μνήμᾳ ἦλθαν φέρουσαι ἁχετοίμασαν ἀρώματα. Ἦραν δὲ τὰν λίθον ἀποκεκυλισμένον ἀπὰ τοῦ μνημείου, ἐσελθοῦσαι δὲ οὐκ ἦραν τὸ σῶμα τοῦ Κυρίου Ἰησοῦ. Καὶ ἐγένετο ἐν τῷ ἀπορεῖσθαι αὐτὰς περὶ τούτου, καὶ ἰδοὺ ἀνδρεῖς δύο ἐπέστησαν αὐταῖς ἐν ἐσθῆτι ἀστραπτοῦσι, ἐμφαβῶν δὲ γεννημένων αὐτῶν καὶ κλινωσὼν τὰ πρόσωπα εἰς τὴν γῆν εἶπαν πρὸς αὐτάς· Τί ζητεῖτε τὸν ζῶντα μετὰ τῶν νεκρῶν; Οὐκ ἔστιν ὧδε, ἀλλὰ ἐγέρθη. Μνήσθητε ὡς ἐλάλησεν ὑμῖν ἔτι ὧν ἦν τῇ Γαλιλαίᾳ, λέγων τὸν Υἱὸν τοῦ ἀνθρώπου ᾅτιδὲ παραδοθῆναι εἰς χεῖρας ἀνθρώπων ἁμαρτωλῶν, καὶ σταυρωθῆναι, καὶ τῇ τρίτῃ ἡμέρᾳ ἀναστῆναι. Καὶ ἐμνήσθησαν τῶν ῥημάτων αὐτοῦ. Καὶ ὑπαστρέψασαι ἀπὰ τοῦ μνημείου ἀπήγγειλαν ταῦτα πάντα τοῖς 11 καὶ πᾶσιν τοῖς λοιποῖς. Ἦσαν δὲ ἡ Μαγδαληνὴ Μαρία καὶ Ἰωάννα καὶ Μαρία ἡ Ἰακώβου καὶ αἱ λοιπαὶ σὺν αὐταῖς, ἔλεγαν πρὸς τοὺς ἀποστόλους ταῦτα. Καὶ ἐφάνησαν ἐνώπιον αὐτῶν ὡς αἱ λήρας τὰ ῥήματα ταῦτα, καὶ ἐπίστουν αὐταῖς. Ὁ δὲ Πέτρος ἀναστὰς ἔδραμεν ἐπὶ τὸ μνημεῖον, καὶ παρακύψας βλέπει τὰ ἀθάνεια μάνα, καὶ ἀπῆλθεν πρὸς αὐτὰν θαυμάζων τὰ γεγονᾶς. Καὶ ἰδοὺ δύο ἐξ αὐτῶν ἐν αὐτῇ τῇ ἡμέρᾳ ἦσαν πορευόμενοι εἰς κώμην ἀπέχουσαν σταδίους 60 ἀπὰ Ἱερουσαλήμ, ᾗ ὄνομα Ἐμμαούς. Καὶ αὐτοὶ ὁμιλοῦν πρὸς ἀλλήλους περὶ πάντων τῶν συμβεβηκάτων τούτων. Καὶ ἐγένετο ἐν τῷ ὁμιλεῖν αὐτοὺς καὶ συζητεῖν καὶ αὐτὰς Ἰησοῦς ἐγγίσας συνεπαρεύετο αὐτοῖς. Οἱ δὲ ὀφθαλμοὶ αὐτῶν ἐκρατοῦντα τοῦ μὴ ἐπιγνῶναι αὐτόν. Εἶπε δὲ πρὸς αὐτούς· Τίνες οἱ λόγοι οὗτοι οὓς ἀντιβάλλετε πρὸς ἀλλήλους περιπατοῦντες; Καὶ ἐστάθησαν σκυθροποίοι. Ἀποκριθεὶς δὲ εἷς ὀνόματι Κλεοπάς εἶπεν πρὸς αὐτόν· Σοῦ μόνος παροικεῖς Ἱερουσαλὴμ, καὶ οὐκ ἔγνως τὰ γινόμενα ἐν αὐτῇ ἐν ταῖς ἡμέραις ταύταις; Καὶ εἶπεν αὐτοῖς· Ποία; Οἱ δὲ εἶπαν αὐτῷ· Τὰ περὶ Ἰησοῦ τοῦ Ναζαρηνοῦ, ὃς ἐγένετο ἀνὴρ προφήτης δυνατάς ἐν ἔργῳ καὶ λέγῳ ἐναντίον τοῦ Θεοῦ καὶ πάντος τοῦ λαοῦ, ὅπως τε παρέδωκον αὐτὸν οἱ ἀρχιερεῖς καὶ οἱ ἄρχοντες ἡμῶν εἰς κρῖμα θανάτου, καὶ ἐσταύρωσαν αὐτόν. Ἡμεῖς δὲ ἠλπίζαμεν ὅτι αὐτὸς ἔστιν ὃ μέλων λυτροῦσθαι τὸν Ἰσραήλ. Ἀλλ᾽ ἄγε καὶ σὺν πᾶσιν τουτοῖς τρίτην ταύτην ἡμέραν ἄγε ἀφ᾽ οὗ ταῦτα ἐγένετο. Ἀλλὰ καὶ γυναῖκες τίνες ἐξ ἡμῶν ἐξέστησαν ἡμᾶς, γινόμεναι ὀρθριναὶ ἐπὶ τὸ μνημεῖον, καὶ μὴ ἡροῦσαι τὸ σῶμα αὐτοῦ ἦλθαν λέγουσαι καὶ ἁπτοσίαν ἀγγέλων ἑωρακίναι, οܝ λέγουσιν αὐτὸν ζῆν. Καὶ ἀπῆλθαν τίνες τῶν σὺν ἡμῖν ἐπὶ τὸ μνημεῖον, καὶ ἦραν οὕτως καθὼς καὶ αἱ γυναῖκες εἶπαν· αὐτὸν δὲ οὐκ εἶδον. Καὶ αὐτὰς εἶπεν πρὸς αὐτούς· Ὦ ἀνάητοι καὶ βραδεῖς τῇ καρδίᾳ τοῦ πιστεύειν ἐπὶ πᾶσιν αἷς ἐλάλησαν οἱ προφῆται! Οὐκὶ ταῦτα ἔδε παθεῖν τὸν Χριστὸν καὶ εἰσελθεῖν εἰς τὴν δόξαν αὐτοῦ; Καὶ ἀρξάμενος ἀπὸ Μωυσέως καὶ ἀπὸ πάντων τῶν προφητῶν διερμηνεῦσεν αὐτοῖς ἐν πάσαις ταῖς γραφαῖς τὰ περὶ αὐτοῦ. Καὶ ἔγγισαν εἰς τὴν κώμην ᾅ ἐπορεύοντο, καὶ αὐτὰς προσεποιήσατο παρότερον παρεῦσθαι. Καὶ παραβιάσαντο αὐτὸν λέγοντες· Μένον μεθ᾽ ἡμῶν, ὅτι πρὸς ἑσπέρον ἐστιν, καὶ κέκλεινεν ἤδη ἡ ἡμέρα. Καὶ εἰσῆλθεν τοῦ μέναι σὺν αὐτοῖς. καὶ ἐγένεταί ἐν τῷ κατακλιθέναι αὐτὰν μετ᾽ αὐτῶν λαβὼν τὸν ἄρτον εὐλόγησεν καὶ κλάσας ἐπεδίδου αὐτοῖς. Αὐτῶν δὲ διενόηθησαν οἱ ὀφθαλμοὶ καὶ ἐπέγνωσαν αὐτόν, καὶ αὐτὸς ἄφαντος ἐγένετο ἀπ᾽ αὐτῶν. Καὶ εἶπεν πρὸς ἀλλήλους· Οὐκὶ ἡ καρδία ὑμῶν καιμενὴ ἦν ὡς ἐλάλη ὑμῖν ἐν τῇ ὁδῷ, ὡς διήνοιεν ὑμῖν τὰς γραφάς; Καὶ ἀναστάντες αὐτῇ τῇ ὥρᾳ ἐπέστρεψαν εἰς Ἱερουσαλήμ, καὶ ἦραν ἐθροισμένους τοὺς 11 καὶ τοὺς σὺν αὐτοῖς, λέγοντες ὅτι ὄντως ἠγέρθη ὁ Κύριος, καὶ ὤφθη Σίμωνι. Καὶ αὐτοὶ ἐξηγοῦντα τὰ ἐν τῇ ὁδῷ καὶ ὡς ἐγνώσθη αὐτοῖς ἐν τῇ κλάσει τοῦ ἄρτου. Ταῦτα δὲ αὐτῶν λαλούντων, αὐτὸς ἔστη ἐν μέσῳ αὐτῶν, καὶ λέγει αὐτοῖς· Εἰρήνη ὑμῖν. Πταηθέντες δὲ καὶ ἔμφοβοι γινόμενοι ἠδόκουν πνεῦμα θεωρεῖν. Καὶ εἶπεν αὐτοῖς· Τί τεταραγμένοι ἐστε, καὶ διατί διαλογισμοὶ ἀναβαίνουσιν ἐν τῇ καρδίᾳ ὑμῶν; Ἴδετε τὰς χεῖράς μου καὶ τοὺς πόδας μου, ὅτι ἐγώ εἰμι αὐτός. Ψηλαφήσατε με καὶ ἴδετε, ὅτι πνεῦμα σάρκα καὶ ὀστία οὐκ ἔχει, καθὼς ἐμὲ θεωρεῖτε ἔχοντα. Καὶ τοῦτα εἰπὼν ἔδειξεν αὐτοῖς τὰς χεῖρας καὶ τοὺς πόδας. Ἔτι δὲ ἀπιστούντων αὐτῶν ἀπὸ τῆς χαρᾶς καὶ θαυμαζόντων εἶπεν αὐτοῖς· Ἔχετε τι πρόσιμον ἐνθάδε; Οἱ δὲ ἐπέδωκον αὐτῷ ἰχθύος ἁπτοῦ μέρος, καὶ λαβὼν ἐνώπιον αὐτῶν ἔφαγεν. Εἶπε δὲ πρὸς αὐτούς· Οὗτοι οἱ λόγοι μου οὓς ἐλάλησα πρὸς ὑμᾶς ἔτι ὧν σὺν ὑμῖν, ὅτι δεῖ πληρωθῆναι πάντα τὰ γεγραμμένα ἐν τῷ νόμῳ Μωυσέως καὶ τοῖς προφήταις καὶ ψαλμοῖς περὶ ἐμοῦ. Τάδε διένοιξεν αὐτῶν τὰ νοῦν, τοῦ συνιέναι τὰς γραφάς. Καὶ εἶπεν αὐτοῖς ὅτι οὕτως γέγραπται παθεῖν τὸν Χριστὸν καὶ ἀναστῆναι ἐκ νεκρῶν τῇ τρίτῃ ἡμέρᾳ, καὶ κηρυχθῆναι ἐπὶ τῷ ὀνόματι αὐτοῦ μετάνοιν εἰς ἄφεσιν ἁμαρτιῶν εἰς πάντα τὰ ἔθνη, ἀρξάμενοι ἀπὸ Ἱερουσαλήμ. Ὑμεῖς μάρτυρες τούτων. Καὶ ἰδοὺ ἐγὼ ἀποστέλλω τὴν ἐπαγγελίαν τοῦ πατρός μου ἐφ᾽ ὑμᾶς· ὑμεῖς δὲ καθίσατε ἐν τῇ πόλει ἕως ὣ ἐντύσσεσθε ἐξ ὕψους δύναμιν. Ἐξήγαγεν δὲ αὐτοὺς ἕως πρὸς Βηθανίαν, καὶ ἐπάρας τὰς χεῖρας αὐτοῦ εὐλόγησεν αὐτούς. Καὶ ἐγένετο ἐν τῷ εὐλογεῖν αὐτὸν αὐτούς, διέσθη ἀπ᾽ αὐτῶν καὶ ἀνεφέρετο εἰς τὸν οὐρανόν. Καὶ αὐτοὶ προσκυνήσαντες αὐτὸν ἐπέστρεψαν εἰς Ἱερουσαλὴμ μετὰ χαρᾶς μεγάλης, καὶ ἦσαν διὰ παντὸς ἐν τῷ ἱερῷ εὐλογοῦντες τὸν Θεόν.